여러분이 지금 직장에서 가스라이팅 당하는 건 상대의 평가를 사실로 받아들이기로 여러분이 허락했기 때문입니다. 요셉은 보디발 아내의 유혹을 나의 가치를 훼손하려는 시도로 정확히 인지했습니다. 그는 외부의 평가에 자신의 정체성을 맡기지 않았습니다. 결국 보디발의 아내는 자신의 유혹이 거절당하자 분노하여 요셉을 모함합니다. 그녀는 요셉이 자신을 겁탈하려 했다고 거짓말을 하고 보디발은 분노하여 요셉을 감옥에 가둡니다. 요셉은 또다시 억울하게 고통스러운 상황에 처하게 됩니다. 그는 노예에서 총무로 그리고 다시 감옥의 죄수로 전락합니다.